回眸经典，品味戏剧之美。欢迎收看今天的经典回眸。在今天的节目当中，我们将继续为您带来上个世纪八九十年代三届越剧大奖赛的精彩片段，让我们与您一起穿越时空，去品味越剧名段的经久魅力。 小姐呀，我知道是个荒年大苍生，妇女都是势利人。那天是春送衣来，方知小姐一片心啊。 与你两家好联姻，岂情愿是你另嫁人，送衣做鞋是本内事，相逢有必关心。 不但联姻当晚，提起婚事我怒气生。当年林家门第富，你我自愿结成亲啊。自从我身亡故，又遭大火烧家门。我只望我再起身，家贫挑水过光阴啊。哪有日天福桥边翁婿会，路上行人多谈论。说什么天不平地不平啊，半天落雨半天晴，女婿家荒挑水累，岳母骑马来游春。他回家找来我娘亲啊，必须推辞要赖婚，不知何时该兄把情求，明朝见情缘难酬。从此我诗书无尽无心看，三餐茶饭懒下后，任我梳妆愁茫茫。娘子不会饮酒，那不饮也罢。见娘子默默无言，低了头，却为何脸色红又沉？娘子，我见你面带愁容，莫非娘子劳累了？还是有为难之事？娘子若有为难之事，还是与我讲明，玉书也好与你做主啊。 这，我有事要说。 哦，娘子快讲。 你知我乃是刘家义女，亲生父母暴病身亡，不满周年，故而我多次求婚不允，无奈恩兄苦求，义母之命，万般无奈，故才答应婚事。不过， 为人处事理当心，父母知晓大事天。我今日无奈万花中受孝之心难改变。夫妻只能善寡命，一儿之心要等三年。 这个， 你只是说理，两来无益，从今儿万方经受呀，哎。且对老贼言听计从，我就是脸上10分也是无用的呀。这，皇家玉玺献王御批，副都御史陈，城外本州太师张荣夺回万金，勾结吴儿杀过边将，御批诬告不实，原本不讳，城外悉奏为明。本州太师张荣，本州太师张荣，张荣，张荣，就是川州老贼的本章。他仗势扫清城坊里，本州太师张荣大逆不道，私入皇宫，毒死民工3000余名，这正是襄阳一案。御批妄证不实，诬告大臣，坊里发配永安。御批本章72，件件俱是川张荣，黎民怨气弥天地，爪牙冤魂起声动。沈安啊，沈安，你杀淮南勾案，不为死者平冤，不为生者请命，非丈夫也。大丈夫生当做人杰，男儿汉事业为归荣。宁为玉碎不为瓦全，为国除奸要尽忠。后军督府，哎呀，这本章是我爹爹所奏。本州太师张荣私入皇宫，夜宿龙场，淫乱宫闱。御批诽谤皇家，沈成力斩胥门，力斩胥门！哎呀，爹爹呀！除了新星涌现之外，行当齐全、流派纷呈，也是几届越剧大赛的一个特色。小生、花旦、老生、老旦、丑角儿，人才辈出，可见当时越剧舞台的繁荣和兴盛。 伊丽，你到底在哪里？在哪里？来来来来来，侬个活畜生，侬个贱畜生呀！侬竟敢西侵㑚姑爹个葱根了呀？㑚姑爹哪能？㑚姑爹哪能啊？㑚姑爹生来是龙腰虎背，满腹文才，头像西瓜嘛，到老像熊哦。可是我做姑娘的，老早就搭伊困准了。我搭侬个活畜生么也困准了。侬看，侬看，侬搿只肚皮，侬搿只肚皮呀，侬搿只肚皮么是狗肚鸡胸，一窍勿通。侬搿只头，侬搿只头呀，侬搿只头，勿像冬瓜头，勿像西瓜头呀，勿像萝卜头，倒像一只橄榄头。头像橄榄，翻身还难，瘦下去必定讨饭。哼！我看侬么割完头皮见女啊笑，怎能头戴乌纱帽？我看侬么左肩提来右肩扛，怎能身穿大红袍？我看侬么螺丝脚跟细又小，高靴怎能脚上套？侬还讲我头戴红纱难招后？搿侬是明明辣辣笑我，没儿子背后无靠啊！㑚姑娘勿招勿招么，也半辈子招过来了，我么要招到底了。我搭侬个活畜生么也招到底了。我真搭侬好有一比，真好比青石塘里钓梅，一眼望到底。嘿嘿，勿要讲梅，连得虾米都没半只。侬还想做官啊？姑娘看侬的不轻，侬勿要困辫子头皮梦勿醒，若是侬有高官做，除非是日落东山月下沉，若是侬有高官做，要满天月亮一颗星，若是侬有高官做，六月里河山会结冰，若是侬有高官做，铁树开花结铜铃，那黄狗出谷变麒麟，扫帚柄上出东升，骡子背上能骑人，鲤鱼到泰山顶，要朝东文武四官人，只有皇帝一个人，没文武保驾人啊，东打听西打听，打听侬河南小方卿，以上事情办得到，做官有侬方卿份，以上事情办不到，侬就像钉死春棍，敲死拇指，侬就要穷到老，苦到根，要做官参照的，万生万世，万万能。侬还想做官啊？几时可相得李老儿面孔，还不知离散大是疼啊，娘悲泣心乱也梦乱。顷刻间惊不将手，从此又在大痛。 听马爷仔细想，小姐恰是真心肠。当初举手一语啊，与花园相约成人了，他父亲怎会身穿孝，害我又何必到法场？小姐呀，方才冲上去原谅临死之上话荒唐，你待我情深，你教我永难忘。我临死还托此三桩。第一桩，我死而父前难冒妆，求你没口不官方。第二桩，我死而留下白发娘，望你照顾能转阳。你三朝，我死后，你莫再为我太悲伤，愿你家国是一郎。宝琴，你且听了。 为救我母子分离苦。那一年，带着王儿来到冷宫见亲娘，儿说到时候等他人长大，要替母伸冤枉。谁知道风声走漏要废止，民国啊，火烧冷宫灭人赃，乃是张仪将我救，我流落郑州受凄凉，双目我说明我家规，因与中华小儿郎，他收了哀家奉为母，相依为命度时光，我还要受苦孽障，生前不敢把真情讲，如今是老王爷家风，小王登基张朝刚。尔等太保向荣华，竟将娘定亲王，我实在盼也也望，盼忠良生为王，我20年的不罢休。包青天我做主张。 看到这些纯真青涩的面孔，可能您也会忍不住的会心一笑。一转瞬间，已经20多年的光阴流过，对于台上台下钟爱戏曲的人们来说，光阴留下的一定是许多值得鼓掌的精彩和值得珍存的回忆。也许这便是我们经典回眸的意义所在。观众朋友，今天的节目就到这里了。明天同一时间，我们将继续与您分享历届越剧大奖赛的精彩片段，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美。欢迎您收看这一期的经典回眸。又是一年春风送暖，在这新的一年当中，我们的经典回眸节目将会一如既往为您带来经典好看的电视戏曲节目。同时，我们也真诚期待您的关注。在接下来的几期节目当中，我们将20世纪八九十年代越剧、沪剧、滑稽等各大剧种的一系列电视大奖赛的精彩内容串编集锦，希望能在这个崭新的春天里为您带来美好的艺术享受。 拜见将军。条丝桐，结有缘。无奈新房却难当，父女悲念之间，情也偿还。你就在言上话叮咛，我包裹未忘当新鲜，调说常为无所愁，不见空寂难回见。张纸未在手中记，背过图像可见。姐妹们谈笑争先后，却不见秋香美婵娟。时辰已到将开店，千影渺茫我心思乱，心思乱啊！哎呀，这便如何是好啊？哎呀，来了！众人并立华堂上，玉貌仙子若秋香，我即刻上前将她点啊。不，情急为路谢轻狂，我还是要从容行事慢点点，最后一步要装得像。浑身上下是伤疤，来怨的尽是纨绔子，我是为他风尘家里家，谁知望两情怎么深又靠啊？谁又知我凤凰下也会配乌鸦，这真是痴情女子负心汉，到头来还是山门尽休家。说什么年无要责骂，分明你家家阴雨将我骂。你家你团在房，你是小人出身夫，你常在好色引欺诈，我是娘是连人不比归夫家，我岂肯匹配你呀？千家无 先生。哼。先生不要生气。良珍有今天，都是受你的指教。谢先生啊。我本是天得罪媳妇一命亡。蒙寡母怀沙苦子来培养，不求儿飞黄腾达奉君王。只愿我爷前乡里先培养，爷先生官为良医生良相，每见你子女乡亲疾病苦，真觉得郎中功德实无量。少年立志求医呢，方有心思有期望，医道深为三难呀，华夏名医多宝藏，边疆罗衣家先哲，华佗是人传良方。张仲景山高岭多渊博，子胆气，华科经纶世无双。历代名医多多少啊，都有个个好心肠。两针三刺明疾苦，救死扶伤不敢忘。并非有意出卖你，不敢与你比短长。先生儿出差错，现在难免受非过，故而能够放回来，何苦小人自忧伤？今日请你来治病，盼你珍重再分详。老师啊，请一切仗义子，祝愿你造福乡里，金石前程万里长。侬等我去开锁。 这， 哎，今朝我是奉阿伯爹之命，特来审问曹永贵。 这， 我有金牌来了，侬怕点啥？喏，喏，喏。等歇，我还要叫伊下笔供嘞，快去。侬等我到外头去看灯。 这， 快去。曹师兄， 恩兄， 曹师兄，恩兄。曹师兄，我看侬遍体鳞伤，叫小弟个看了心里。 恩兄， 不，曹师兄。自从侬阿姐上京都，那兄妹记得是母女上年，我紧紧跟侬上京来，东奔西走去相助，去把我他听官话，说说对待，实有病就常常我，就趁时他反而劝我做孝子，啊，我为告上大路，去去公他支支吾吾不出声，嘻嘻哈哈装糊涂，我是千方百计才用情哎。可是你发过我的阿爸阿爹，死里头啊。 哎。有去边关求救的人吧？若是他能出兵相救，我也许还有活命希望。因此，我逃来金盘，冒死投江，向侬告别。 恩兄相救，我没齿不忘。只是恩兄此去，只恐也是徒劳啊！ 为啥？ 你父亲只会容我久留人世，纵然恩兄风尘仆仆，投奔边关，但路途遥远，只怕你来世见不到小弟的面了。 搿能看来，只有师兄侬自家出去才是办法咯。 恩兄，小弟自己是阶下之囚，怎能出得牢哟？ 空，是由我张幼仪代侬坐牢。 恩兄，万万使不得，使不得， 使得，使得。我问侬，要杀侬的是啥人？ 张荣他老贼。 也是我去杀人？ 是你的亲生父亲。 道理就辣辣搿里呀，我倒要看看伊杀不杀我搿个亲啊。 恩兄，性命关，岂可惜？万万使不得， 使得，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 使得。赵师兄，赵师兄，我等本是萍水相逢，无故非亲。记得啊，初次见面，我还当侬是朝廷钦犯的恶杀凶手。经过仔细盘问，才晓得侬有齐天大冤，害侬个还是我阿爸。大人，真是奇耻大作，那兄妹是无脸见人啊！ 恩兄， 起初，那兄妹想得天真，还想以骨肉之情劝阿爸悔意转心，想不到阿爸离人之婚，毫无半点音信，子女相劝女儿闺房金地收拾，硬要逼侬死地也以斩草除根。阿爸总是祖宗重情，总你是个绝发不义后尘，赵师兄。 兄，情，他举止端庄多稳重，品性高洁超凡人，但张素貌少修身，言语温柔动人心。今日他邀我到此来，难道他有恻隐心？哎呀呀，我想到哪里去了？想他是远近闻名的袁夫人，非分之想不敢应。 先生。袁夫人。 来得那么早，让你久等了。 哪里，哪里。啊，袁夫人，这里的环境多幽静，这里的摆设美十分，幅幅字画清幽雅，真令人目不暇接伤心神。 先生，你夸奖了。 哦，袁夫人，想必袁公馆要比这里更加富丽堂皇了吧？ 提起公馆，我心传奇，公馆难与那地域比。只因我早失忆，母亲病可恨恶母袁宝藩，趁火打劫将人妻，设下圈套提姻亲，将我骗到这火坑里。从此自由人格都失去，还我未有亲送我去呀西门，小小年纪把苦半斤，从此当牛马，师父打骂恶狠狠。一日三餐无温饱，破旧衣衫难遮身。有一次，母亲特地来探望，见我受苦心难忍，母子俩抱头痛哭无法想，可怨苍天暗命运。他叫我奋发勤呀念，他要我咬牙图上进。不知道有朝一日人了命，定会孝敬我的好娘亲。谁知道虚伪压人。娘亡丈夫不平安而把酒当亲娘待，舅妈待儿是亲生。姑苏相依是 观众朋友，今天的节目就到这里了。明天同一时间，我们将继续与您分享历届越剧大奖赛的精彩片段，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美。欢迎收看今天的经典回眸。在今天的节目当中，我们将继续为您带来上个世纪八九十年代三届越剧大奖赛的精彩片段，让我们与您一起穿越时空，去品味越剧名段的经久魅力。表兄。惠梅。明天就走。啊，这是我平时抽空做的，天气寒冷，也许穿得着。多谢惠梅。惠梅，夜深天冷，你回房安歇吧。时光不多了，就让我陪你到天明吧。大人，赵丹心。但愿金榜扬名姓，不负姑妈养育恩。为媳无须历千关。 难舍才是儿女情，为妹呀，十年相思苦尝尽，日日相依倍思亲。奈何今夜伤悲曲，临安路上泪满襟。惠妹，身体珍重要紧，这次分别不比往日。虽然母亲一时糊涂，听信了三姑六婆的邪说，我想她总会明白的。 不，天下做父母的，哪个不为自己的儿女着想？姑妈是对的，我不怪她，只怕，只怕你我再也不能见面了。今夜别了，知心人在有张桥，诉在天。自断华山奈何天，难分离时终须分。千江满腹终残余，化作离散暗自叹。伤痛曲项钗头凤，表兄将他公子永不分。休管他天不天来命不命，两心相印是虚幻。休管他风有急来雨有倾，海枯石烂不变心。 表兄。 惠妹。尽是甘来，谁知晓甘露非林江上流，是金为金马风发一句对证。 飞龙山。那后营埋伏在五路不定。又是何因所出动？ 都到那五路过风前路东，为什么总把儿行夜间官帽子前？死了，定然他计谋妙略在胸间，明须实可敌之身关公间。 对，此事杀得一知其秘，藏身国库。此去东南宫，飞越天星。实知出兵后营，是此里外夹攻。河州西下，群居不明。八戒、九妹， 太君， 你道是也不是？ 太君高见。 哈哈哈哈哈！我生而并未谙胸怀远见，看结果可算是自带宝天。倘若是有钱道，飞越天际，可还难拯救。 听罢的。 水碰一杯催命酒。往事历历从心头。引章两家诉冤声，云中怎会唐无罪？他日当中将我寻，这土面之上，你怎能受？倘若我一见深夜难来，思也难。是生是死难自猜。 想想对不起中头人。几把朱文为爱门，只见桥边站一人，他不上不下身不动，当如去路为呀无影。咦，这个人真奇怪，当如别人去路。喂，请问你是上桥而去，还是下桥而来？ 上桥怎说，下桥怎讲？ 上桥说说过桥，下桥嘛，请你闪在一旁，让我过桥。 啊，请。哎，大哥。 啊？ 有礼了。 啊。 我有一事相求。 啥事情？ 我也是想过桥去的，怎奈我不敢上桥，还请大哥扶我过桥。 你要我扶你过桥？ 是啊。 这，哎。今日本是清明节，此次是踏青烧香祭门神，若被他们来看见，说长道短要议论，说我穷人到一旁，说你千金小姐了不成。 大哥你要别这样讲，你我本是一样人。人家有难你应帮助，求大哥行方便搀我行。 有人问我啥相称， 其实是兄弟两个人。天，为何一再喜欢问？ 我也无妨嘛。 今年一日早攀亲， 不知你攀的是哪家门？ 攀的同源同乡亲，做一对相伴进家门。岳父名叫金玉文，小姐名叫金秀英。 阿喜！阿喜！ 秀英！ 阿喜！ 秀英！年兄随满天月。老翁啊，我的好真为我的好同志，你忘不长情。接老来，学在别人如在心，同志们不认识，连天真，恨呀山中强人泪，强人泪，一个个磨刀带出征。我也想快到当时金河街，我也想通真断定。喂，走，喂，可是不能，不能。面对红旗高追，革命后继是有人，满腔悲愤。花怒照我立时一见。胆怯惊。凤冠霞帔做夫人，明日回乡去祭祖，四方八里皆大人。这真是黄莲树下结甜果，残荷叶旁生红菱。天有灵，地有灵，阁前鲤鱼跳龙门。我要好好梳妆打扮一番，迎接丈夫荣归。菱花镜啊，菱花镜啊，菱花。我与你共漂泊单身，只因无依无靠，冷冷清清，凄凄怆怆，孤孤零零，张张无辜，件件不应，千怪你，千怪你，千怪你，逼我用言。是这等负我害我妻公。多少人无缘无故遭迫害，多少个幸福家庭被拆散。四人帮阴谋篡权要封人，我们是反叛有理心愿死。团结正中华，高唱赞歌，向未来，向未来。观众朋友，今天的节目就到这里了。明天同一时间，我们将继续与您分享历届越剧大奖赛的精彩片段，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美。欢迎您收看这一期的经典回眸。又是一年春风送暖，在这新的一年当中，我们的经典回眸节目将会一如既往为您带来经典好看的电视戏曲节目。娘亲。亲娘。唱，斗争岁月同饮过，今日为娘坐牢房。明朝妈妈赴刑场。房儿莫要泪汪汪。我应啊，娘死后，你要去寻找救星共产党。丹心永远像太阳，我不能抚养你长大，共产党胜过亲生娘。我应啊，你要去寻找爸爸毛泽东，对妈妈女多探望，你要跟着爸爸的脚印走，征途处处要辨方向，爸爸的品德要过来，爸爸的话儿你要牢牢记心上。我应啊，你要去投奔红军上山岗，几时仇恨拿起枪，向龙儿三世救往生，一家人家亡不家死。梅娘。 老爷放心，我们爱他胜似爱亲生们。 哦，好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 。来，来，今日龙儿满月，喏，喏，龙儿吐珠，龙儿吐珠啊！ 多谢老爷，谢老爷。你真的相信龙儿是老爷生的吗？鬼才相信呢！虽然他在观音庙里住了10天，哦，他拜的那个观音啊，是个野男子。 哦，那么龙儿也是个野种啊。 野男人生的嘛，当然是野种喽。 你们说什么？ 老爷，你糊涂，我们不糊涂。你想想，大房、二房、三房、四房、五房、六房，还有我们七房、八房，哪一个没有求过菩萨？哪一个没有拜过高香？为何都没有求到儿子，偏偏九房他？不是野种，那是什么？不是野种，那是什么？ 是野种， 是野种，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 是野 不许你们胡说！胡说龙儿是野种。竟敢欺我老吴荣。分明咒我断香火。分明派我一场空。将来受过早晨多，听官恶语何要奉？休想欺我白发。万贯家财在关东。天是龙儿降驾，观音慈悲观如松，八人得子过来又将我眼不花，耳不聋，腰不弯，背不弓，心里水里为穷生死中，像没有变。看，那古老的屋子还很好。那苍苍的大树为人道，那原始的田野一片绿，眼前的草棚是枯草，抬头看见水车架，刺痛得人心举目千望天上月，那月亮团圆不缺半分好。哦，原来今日是中秋节，家家团圆乐逍遥。那月亮好像对我笑，它笑我得寸好苦恼，它笑我有家归不得，它笑我有妻不好，它笑我有女难相认，它笑我有父不尽孝。我是游子今日回乡来，却怕明月当头照，它照着我旧西装衣裳身上穿，它照着我破皮鞋衣裳脚上套。归来家乡离开呀，我这个青年农夫已变了。我无脸再认妻和女，我无颜重见白发老。回头笑，苦难熬，叫我是进退两难如何好？回头想，我明白了，做人自己人烦恼，有钱未必能快乐，快乐要你自己找，像我爱慕虚荣人，只落得痛苦人。 小姐，小姐，嫂子。座位吧。 是。赵金氏，我家小姐赏你个座位。 哦，多谢小姐。 春梅，放下珠帘。 是。 嘿，春梅大姐。啊，大姐，今天我与你家小姐同房花烛之夜，听岳父讲，小姐我办一件事，哎，不知要办什么事啊？ 哼，你真是贵人多忘事，我家小姐有莫大的冤屈，正要向你告状呢。 哦，对对对，下官在花园内听大姐说起过了。啊，小姐，你要告什么状？请小姐言明啊。 哎 呦！哦，小姐，你不必悲伤，你有莫大的委屈，喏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 ，有本院为你做主哦。 小姐，如今嘛，赵老爷在此，你有什么仇，什么怨，一清二楚，从头讲来。 提起往事泪如诉，满腔悲愤告前夫。我把他当作我的亲哥哥，谁知他一旦从军放手营门，也成灰风吹过。 听他夜来叹凄情，为什么至今至今想死我？ 说什么王家子女少文采，难与他高官配夫妇。说什么买台上绣花底子差，卖官不能大梁柱。说什么凤凰自有凤凰栖，乌鸦当配乌鸦夫。说什么夫妻该成兄妹俩，家居是边过门路。 听得我自作挣扎不是人，荒时马一上一个。难道说连那金枝玉珍妻，不，玉珍义父王金龙，他说不是玉珍妻，为什么我的病根他清楚？小姐你究竟要告谁？ 春梅，揭开珠帘。今日赞美的小姐，就是我昔日不满的娘子。曹文君啊，曹文君，也该你是作是受哟。啊，娘子！ 娘子，娘子，放在以前叫多好啊！现在啊，来不及嘞。 哦，来得及，来得及的。 来得及。 大姐。 小姐，你有账嘛算账，有气啊出气。哎，我就在后面听儿使唤。哎呀，春梅。 啊，娘子！啊，娘子，请用茶。 方才桌上，你该懂得男女授受不亲。 唉，早知今日，何必当初？没有办法，只好认错。娘子，夫人。啊，我的好夫人。兴冲冲往里把花送，哪管得哭声连连在当中。别过了门房看先生，进得府来乐无穷。且喜今日韩太夫人寿辰，阖家歌舞拜寿，我总道 今日屏门结交友，谁知小姐貌风流，我满腔欢喜又落空。我总道三情三情亦无用，谁想到韩太夫人命我把莲花送。今日我要倾诉衷肠表情意，愿小姐怜人心将我容。 我若上得楼去，旁边秋华这丫头甚是厉害，她若不让我进去讲话，这便如何是好啊？啊，有了，我刚才写好了两个小帖儿，不免将它藏于篮底，小姐见了定会问我。对。子凤，凤啊， 你伴我身边一所愿，望你今日有灵通。小姐跟前传我意，这件好事情让你立大功。来此已是阴阳楼，叫我如何过这一重关？ 也恐怕要做家了无三人，头来，你抬起头来，你。这些年你生吞活咽，官家只做孤老，你爹做祖先，你祖父曾为官做都察院，父不在，你仍在常州为官。你的母受高封，名利称贤。小奴才呀，你在鸿门深扎栏山，你我是只称下贱哦。你快对为父说实言。那一日到黄河传他江岸，半夜里无人说。官兵防守，岂道贼抢劫之理？明明你这奴才，十对花间，夜宿赌场，才落得这般光景，今日在为夫面前，还敢巧言之物，从容拿一点家法来。天也归我怒目胸膛，你还敢巧言把无光。嫂子总常与人来往，我有何面目回故乡？动了众杀子在心慌，不切出去怎能说完章？今为孤老面子上，岂不跌入我门墙？奴才快把实言讲。拿来，你拿来你。若不然，张皮你才出家。 老弟弟，喜怒哀在中间，若不然，终死也不到西墙。 好，你与我讲，你与我讲，你。 你呀，先进城，有名望，我方明儿去洞房。 这个，你连妓院里都去了，你，哦，他连妓院里都去了。好，你讲，你讲，你讲。 啥能得呀，先去进京，而此生难做。 陈月娥啊，父不知在哪里失得，我才生下你这个熟门败户的子孙。你银两用尽，无可再借千金，进科无靠，你还可再得下科。如今你迷恋那烟花女子，竟还想娶她为妻。你把我城门放逐，置于何地也？我城门清白传家，家子孙，四下里你听得得。我为人一生多端正，事事可以待贵人。沧州数载，你万民。从一城。书本子拿来。 姑娘，等身体好了再看吧。 拿来。观众朋友，今天的节目就到这里了。明天同一时间，我们将继续与您分享历届越剧大奖赛的精彩片段，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美。欢迎您收看这一期的经典回眸。又是一年春风送暖，在这新的一年当中，我们的经典回眸节目将会一如既往为您带来经典好看的电视戏曲节目。同时，我们也真诚期待您的关注。在接下来的几期节目当中，我们将20世纪八九十年代越剧、沪剧、滑稽等各大剧种的一系列电视大奖赛的精彩内容串编集锦，希望能在这个崭新的春天里为您带来美好的艺术享受。 桂英，我心意已决，你不必多言。你若再不走，我就问你个冒认官亲，私闯相府之罪。也罢，念你当初薄薄恩情，借你白银50两，赎回莱阳去吧。 桂英已是无家可归之人。 那么，借你黄金100两，自立门户去吧。怎么，事到如今，你还要我焦桂英再落风尘？王魁，你好狠的心啊！ 谨慎！大声劝人焦桂英，你休得再次胡乱言，我是天子门生自当朝，头名状元天下闻，是之人在相遇，有才有貌新贵人，你是烟花女子下贱卑，天地之地怎相称？当日留你在府中，岂非误了我前程？你若再纠缠清风剑下，杀生。 焦桂英归还到此， 这是桂英归还到此 呀。你这忘恩负义之徒，刚才我试探你半日，实则还有半点真心，我就饶你一死，不想你竟是如此丧尽天良、狼心狗肺之徒，王魁成。骂一声王魁成，你狼心狗肺，丧尽天良，身骗人骗，恨似豺狼，假情假意骗我心肠，七仙去那有神样，天理难容，天理难容。你这负心贼呀！去见阎王。何理难为天降为出世非在场。皇兄奴才心女孝，幸而我也无能力报国报。江山更新，心多悲。身家一命保住先贤帝，在天之灵你可知道？如今父王下为我把前帝东堂西上，南征北战，衣不齐甲，马不停蹄，怎来的三分天下，三江山？爸爸断送在即。哎呀，三王子！大愿结马群女中，出生入死见奇功。辅助先帝登皇京，替当地江山谁敢动？真乃是后辈不讲皇帝功，把先辈心血不动风。丞相，诸葛丞相啊！你曾经了山林海中，不忘先帝托孤衷。鞠躬尽瘁报父王，你六出祁山八回宫，可恨天不降人罪啊！你出师未捷一命终，你若在世把病痛，为国焉敢半途终啊！哎呀，丞相啊！四王子，四王子！你常伴他成为怎在张府思量寄名芳。自古国以民为本，民生关系国兴亡，为皇上保美于本。臣叫王何来女子呼冤枉？张龙赵虎，在何来女子呼冤？与我定轿击掌。 是。来，那旁小女子听着，大人唤你上来，有冤诉冤，有状呈状。 来。是开封府包大人包青天，王子犯法与民同罪，你有天大的冤枉不能受理。 包拯。狭路相逢是包拯，他杀害我一家门，我状告了包面上，非我所施是他的。名不勋人官必昏。今日之事可昭竟，不是名媛当为官，叫张龙与赵虎才换回女子当面人。是。卿听见冤哭声。出得轿来狮子房，我定要查冤诉状洗罪根。走！小女子不用害怕。小女子，你怎么孤身一人来此告状？你的爹娘呢？爹娘！ 心头一人刚到此，提起了双亲，我难可知。痛苦的也说得出，快来要报冤仇，道义是。小女子，莫做劫生断肠事，人间自有公道在，报仇何用到阴司。我曾做护法师，善良百姓冤枉死。 善恶到头终有报，这真来早与来迟。 赃官执法好强夫，穷人有冤无所知。 叫你诉冤不明讲，莫非你我不认啊是？ 官官相护平常事，民要高官诉官司。 不法难逃倒霉的身。有冤当得有官司，哪怕皇亲与国戚，我这里为民除害不徇私。小女子有何冤枉，大胆说来。小女子讲来，小女子讲来。 也罢，大人，你明年告的乃包大人的侄子包勉。包大人，包青天。牡丹仙子，请助我一臂之力。祥云中，我将情人下下猜。竟成了痴人的冤枉。我想见童女年年要做祭品，谁说到山下？我恨若要是你光，我恨青莲花，雁过光，我更恨。亭亭玉立人女相，你是我烟雾之中本心上，清泉难洗心头垢，只想飞升上天堂。一阵神满纸香，红日神明来景仰，到头来光手香火心迷散，是我善恶不分夫妻两，我不配是会花枝旁根本辜负了世人的期待。郎君儿啊，从此凄香的望江南，铭记苦，我永不忘。我不要献出的花名，不要飞升上天堂，不要牵了手相扶，不要得无知的儿香，把心里话，箭在弦上须望望，箭在弦上须望望。前世不忘会人笑，会人笑。 林妹妹，今天是从古到今，天上人间，是第一件称心满意的事。一片真情吐出来，我也曾留下品文玉酸菜，我是拜托师母做大媒，要了相逢知己结交人，我也曾临别亲口许久媒。 观众朋友，今天的节目就到这里了。明天同一时间，我们将继续与您分享历届越剧大奖赛的精彩片段，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美。欢迎收看今天的经典回眸。在今天的节目当中，我们将继续为您带来上个世纪八九十年代三届越剧大奖赛的精彩片段，让我们与您一起穿越时空，去品味越剧名段的经久魅力。 今日洞房，妈妈说要与新娘子讲话的。嘿嘿嘿，新娘子真好看，我真欢喜。咦，哭了呢，哭了呢？我又不是先生，又不叫你背诗，你为什么要哭呢？哦，新娘子，新娘子，不要哭，快来与我一起玩。我当马，你来骑，骑回家中吃汤团。新娘子，新娘子，快吃糕，桃片糕，绿豆糕，还有花生，你要不要？吃完花生放鞭炮，放鞭炮。哦，你不要吃，那么我自己吃。哎，妈妈讲过的，要与新娘子讲讲话。哎呀，妈妈教我的话，要比先生教我的诗还要难背呢。嘿，新娘子真好看。哦，有了，有了，新娘子，新娘子，嘿啊啊！新娘子真好看。我心郎。妈妈说，从今后叫我不要再到书房去，新房里面换新个娘。妈妈说，白天与你同吃饭，夜里和你共一床。将来养个小宝宝，我做爷来，你做娘。新娘子，你说我讲得对吗？这都是妈妈讲的。哦，新娘子。妈妈刚才对我讲，新娘子，你要服侍我新郎，晚上见我脱衣裳，早上再来见我穿衣裳。 太太，我求求你。为情也还魂，春闺情缘从来多。何必追究假与真？姑娘啊，若是从小失双亲，寄人篱下度光阴，孤芳未有自己上，穿透世事一身轻，人间苦用自找路，天长地久为真心。姑娘啊，相识应有缘，相恋看情理。莫道人贵身世高，贫也是花烛归为半房亲。 哎，月儿啊，月儿，你又出来作甚哦？望晴空冰冷照月。互相见，风扫残红。牛女心恨断，太空那段乱玉偏照孤躯。 莫非是他？啊，红娘，你听，这是什么响啊？莫不是步摇的宝剑玲珑，莫不是群徒的怪叮咚，莫不是风吹铁马银线动，莫不是那万王宫殿夜鸣钟。弟卫子夫叩见皇上。 平身。 谢皇上。卫爱卿，随寡人回宫去吧。 不，卫子夫一介宫女，轻贱之躯，怎好侍奉皇上？ 爱卿差矣，男分高贵荣富，不分尊卑；女分丽质弱流，不分贵贱。 皇上。 爱卿。 后宫佳丽可是多得很哦。 不，爱卿。不知为何，寡人一见爱卿，便觉得似曾相识，追寻已久。寡人魂游四际，飘荡无定，今日一见爱卿，便觉得心有所系，情有所归。一见爱卿，便觉得与爱卿生不相随，死不相弃。寡人八方受制，举步维艰，自问心灰意冷之年。今日一见爱卿，顿觉人生甜美，壮志重发，须有大作为天下，方才对得起爱卿你呀。 皇上。 爱卿，这玉珏坚贞无恙，权作定情之物吧。 这， 爱卿。心又想苍苍穷才来他辉煌，三生石上曾相识，怎么道一见钟情是虚妄？见亲方识男女，见亲方为是有郎。看眼前繁华已芳里春。与爱卿同立寺门高上苍。此情天籁间，这张 倒霉人， 想我刘阿赤，一不经商，二不种田，专靠赌博为生，不论士农工商，不管三教九流，我只要见他有钱，能骗则骗，得偷便偷。虽说名气不好，只因赌场里兄弟多，衙门里朋友多，街坊邻里看见我啊，呵呵，倒也敬重。只是骗得一笔钱，只恨手气不好，统统输光大吉。唉，虽说有这副观看的投资，只因今夜赌场里全是行家，难以下手。想反转，没有本钱。我要快些找一个财神菩萨才是。渔夫家为何大门未关？灯火未熄。哦，想必有贼失主了。哈，待我进去欠他几斤肉，饱吃一顿再说。玉儿，大姐，好，他还浓睡未醒，想必是老酒吃醉。算所以嘛，忘记了关门，忘记了熄灯。台上又打玉虎。不是偷去问他几问也是好的。见他真的衙门有许多铜钱，这叫料想不到。这心高中没开玩笑。心慌肉跳，哎呀，心慌肉跳。刚刚才没有本，如今是有了本，不信哪个叫。去到东厂啊，大堂猜大宝。要是我赢了钱啊，呵呵，去到酒馆吃个里个饱，再到妓院走一浪啊走。原来是你刘阿四，你欠我的玉簪还不还，如今还要来偷我的。哼，到衙门去！ 有了，莫怪我手下无情，我实不杀你，被你这样出去，叫我刘阿四怎样做人啊？一不做，二不休，半道无路，讨条个鱼，杀气动天，快快溜。丞相，诸葛丞相啊！你神机妙算定汉中，不忘先帝托孤宠，鞠躬尽瘁报父王，你六十前山报回宫，可恨天不加成就呀！你出师未见民众，你的才是把病痛，为国焉敢犯错宗啊！哎呀，丞相啊！四皇祖，四皇祖啊！到这些纯真青涩的面孔，可能你也会忍不住的会心一笑。一转瞬间，已经20多年的光阴流过。对于台上台下钟爱戏曲的人们来说，光阴留下的一定是许多值得鼓掌的精彩和值得珍存的回忆。也许这便是我们经典回眸的意义所在。观众朋友，今天的节目就到这里了。明天同一时间，我们将继续与您分享历届越剧大奖赛的精彩片段，回眸经典，品味戏剧之美。我们下期节目再见。回眸经典，品味戏剧之美。欢迎收看今天的经典回眸。在今天的节目当中，我们将继续为您带来上个世纪八九十年代三届越剧大奖赛的精彩片段，让我们与您一起穿越时空，去品味越剧名段的经久魅力。 哦，妹妹慢走。我知道你不理我，看见我就避开。今天我只要和你说一句话，从今之后，就撂开手吧。 说吧。 说两句，你听不听？唉，既有今日，何必当初？ 当初怎么样？今日又怎么样？ 唉。想当初，妹妹从江南初来到，宝玉是终日相伴空欢笑。我把那心上的话儿对你讲，心爱的东西凭啊你挑，还怕那丫鬟服侍不周到，我亲自桩桩件件来照料。你少烦恼，我担忧，你少开颜，我先笑。我和你同坐千万同床睡，像一母所生的亲同胞。实指望亲亲热热直到底，总见得我俩情义比甚好。谁知道妹妹甚大你心也大，如今是你下着眼睛把我瞧，三朝四夕不理我啊，是宝玉失魂落魄大烦恼。我有错你打也是，骂也好，为什么月儿鼻子向我跑？你有仇你说也是，说也好，为什么被人都是你藏背后？你叫我不明不白孤立无援。就是为你死了，也是个屈死的鬼魂。冤难告。哦，怎么了？你在哭了？ 谁在哭？ 快，纸来我滚着你。 哦，你要死了，动手动脚的。 说话忘了情，不就动了手，也是顾不得死活啦。 你既这么说，我来问你，那天我到怡红院去，你为什么不叫丫鬟开门呢？ 啊，此话从哪里说起呀？哦，怪不得你不理我了。好，我才敢这样对待妹妹，叫我立刻就死好了。 啐，那一天啊，来把你屏住共谈心，谁知道受了你丫头眼欺凌，杀了你怡红院里闭门羹。撇下我默默凄凉在院门，遍体生我梨花尽。那一日你蒙着耳朵不理人，今日又必指着鼻子把是明。 好妹妹，我实在不知道你来过呀。哦，那天只有宝姐姐来坐过一回。定是丫头们干出来的好事，等我回去问出是谁，我定要教训教训他们。 是要教训教训才好。得罪了我倒是小事，要是以后宝姑娘来了，什么贝姑娘来了，也把他们得罪了，事情可大了。 哎呀，你还说这些话，哎，你到底还是气我呢，你还是咒我啊？你，哎。 这又有什么要紧呢？啊，紧都抱起来，还觉得一脸哦呢。 好妹妹，你放心。 我有什么不放心的？我真不明白你的意思。你倒说说看，什么放心不放心的？ 啊，你果真不明白这话吗？难道我平日在你身上用的心都用错了吗？连你的意思，煞体贴不着，那就难怪你天天为我生气了。 我真不明白。 啊，好妹妹，你不要骗我，你是真的不明白这话，不但我平时白费了心，而且连你对待我的心都辜负了。唉，你总是因为不放心的缘故，才多了心，才弄了一身的病。好妹妹，你若能宽慰一些，病就会好呢。哦，妹妹慢走，你再让我说一句话，这就好不好？ 还有什么可以说的？你的话，我都明白了。 啊，都明白了。啊，好妹妹，我这颗心从来也不敢说，今天我大胆地说出来，我就是死了，也是情愿的。我为你也弄了一身的病，也不敢告诉人，只好挨着。只怕等你的病好了，我的病才会好呢。我在你梦里也忘不了你啊，好妹妹。啊，是你。黄藤酒，往事是也不可再。为什么红楼一片蓬山原？为什么重读经史心不安？为什么情偏难抚乱金山？为什么寒风吹着雪中梅？山盟海誓犹在耳，生离死别空悲哀。深缘偏妒负心楼，看满地落絮转移庄上花。原来是陆游师兄。 曹大官人。 请受愚夫我一拜。请君一起饮酒自贺。 请便。夫人，夫人。哎，对。母送来黄桃美酒。 难道要我不喝她的喜酒？ 三公子，三公子，你不要辜负小姐一片心呐。 好个一片心，一片变了的心。 啊，三公子，那么你的心呢？ 我金诗上写得明明白白，其人是玉，其心是玉，宁为玉碎，不为瓦全，重圆有日，待我3年。 不对，不对，分明是重圆有日，待我8年。 那封金诗，我托刘三娘送去，明明要她待我3年，是何成了8年？哦哟，快把刘三娘找来。 三公子，不要找，不要找，三公子，我说实话，这封金书是你母亲拿去，亲笔改了一个错字。我想，你这个才子，怎么也会写错字？ 不要说了。 三公子， 你不要说，三公子，不要说了。 三公子，小姐早就看出改了一个字，从此绝望。她已从无名改嫁赵大官人，要与你永不相见。三公子，小姐这一生病，只怕难治了。小想员公一百年来， 三公子。乔桂英，后人也奉了你的诉状，命俺去到汴京捉拿王魁去奏。也有过分。败了。婚事，该喊山寨丈母娘，揭发暴徒烧公婆的坟碑。耳边响一声声催人官府。看官爷，这是什么声音？ 此乃姑爷哀呐鸣。 原来是姑爷儿了了连连叫声悲。漂泊天涯无处可归。人此也是辩机。听说是汴京城，我心说是啊非，在乡下只着个妇女的王魁，他在那收回罗帐，成双作对。杀得我焦氏女，孤孤单单，凄凄切切，千里魂。今夜晚官叫你到神仙府。 请你入相府。焦桂英，你在此稍待，我领鬼子去找那王魁去。 走。看官爷呀。看官爷，随心急，且待一会。独自为两眼睛，赴仓库啊，在。喂。 走。走。家土，多少高楼花卉城，多少老人失子女，多少孩童离双亲，多少血，多少泪，多少怨，多少恨。问几时亲生儿女伴同生，历尽灾难过来人，沉香啊，举家为鄂镌兵，下军令，动千军，天下局势方平定，万民珍惜能安生，愿沉香看一看，沉过山的痛苦，天天为国男女汗血丹观众朋友，今天的节目就到这里了。回眸经典，品味戏剧之美，我们下期节目再见。